హాయ్ అండి, అందరికీ నమస్తే. వెల్కమ్ టు నాగమణి రెడ్డి ఛానల్. ఈరోజు నేను మీకు ఈ చలికాలంలో వచ్చే సీజనల్గా వచ్చే జలుబులు దగ్గులు అలా ఇబ్బంది పెట్టే వాళ్ళందరికీ ఉసిరికాయతోటి చక్కగా రసం చేసుకున్నామండి. ఉసిరికాయలు మనకు ఎప్పుడు దొరకవు కాబట్టి దొరికినప్పుడే అన్ని రకాలు చేసుకోవాలండి. ఈ 2-3 నెలలు రోజు తాగినా మంచిదే ఆరోగ్యానికి, అలాగే మన జీర్ణశక్తికి కానీ అలాగే అన్నిటికీ చాలా మంచిది ఉసిరికాయ. ఈ ఉసిరికాయ వల్ల కపాల సంబంధం జబ్బులు కానీ ఈ శ్వాసకోశ సంబంధాలు కానీ అన్నీ పోతాయండి. ఒకసారి మనం రెడీ చేసుకున్నాం. దానికోసం ఏమేమి కావాలో ఎలా చేస్తారో చూద్దాం పదండి ఫ్రెండ్స్. ఇప్పుడు మీరు చూస్తున్నది ఉసిరి చారు అండి. చింతపండుతో పని లేకుండానే ఉసిరికాయ టొమాటో వేసేసి ఉసిరికాయలు తార్చు చారు చేశాను. అలాగే నా ఛానల్ కొత్తగా చూస్తుంటే సబ్స్క్రైబ్ చేసుకుని బెల్ దగ్గర ఆల్ టచ్ చేసి మీకు నచ్చింది అనుకోండి ట్రై చేశాక కామెంట్ చేయండి, మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. ఇప్పుడు ఈ ఉసిరి చారు ఎలా చేశానో చూపిస్తాను, చూద్దాం పదండి ఫ్రెండ్స్. మిరియాల చారు చేసుకున్నాం, అది ఉసిరితోటి. ఉసిరికాయలు జనరల్గా మనకి సీజనల్గా దొరుకుతూ ఉంటాయి కదండి. ఇవి నాటుకాయలు అండి, చిన్న సైజుగా దొరికినాయి నాకు. వీటితోటి ఇప్పుడు మనం సీజనల్గా వచ్చే జబ్బులు జ్వరాలు తగ్గించుకోవాలి అంటే ఉసిరికాయలు ఎక్కువ వాడుకోవాలండి. దీనిలో ఉండే రోగనిరోధక శక్తి వల్ల మనకి జలుబులు జ్వరాలు దగ్గులు ఇలాంటివి ఏవి రాకుండా చేస్తాయి. అందుకని ఇప్పుడు ముందుగా మనం ఇప్పుడు రసం చేసుకోవడం కోసం ముందు ఈ ఉసిరికాయలని ఈ 2 టమోటాలని చక్కగా కొంచెం ఒక అర గ్లాసు నీళ్లు వేసేసి పొయ్యి మీద చక్కగా ఉడికించేసేయాలండి. కొంచెం మూత పెట్టి ఉడికించేసేద్దాం. ఒక 5-6 నిమిషాలు ఉడికేసరికి ముక్క మెత్తబడిపోయిందండి. ఉడికిపోయిన కాయల్లో మనం విత్తనాలు తీసేసుకున్నామండి. విత్తనాలు తీసేసుకొని దీన్ని మనం మిక్సీ జార్లో వేసేసుకోవాలి. మెత్తగా చారుకు పనికొచ్చేలాగా టొమాటోల్ని మెత్తగా ఇలా పేస్ట్ చేసేసి పక్కన పెట్టేసుకున్నానండి. ఉడికించిన కాయలు చారు పొడి వేసేసుకుందాం. దానికోసమని ఒక 2 స్పూన్ల ధనియాలు, అలాగే ఒక 1/2 స్పూను జీలకర్ర, ఒక పెద్ద స్పూనుడు మిరియాలు. కారం మనకి ఇదే కాబట్టి కారం కొంచెం ఎక్కువ వేసేసుకోండి. అలాగే దానికోసమని కందిపప్పు కానీ శనగపప్పు కానీ కొంచెం వేసుకుంటే మనకి రసం కొంచెం చిక్కగా వస్తుందండి. కందిపప్పు అయినా వేసుకోవచ్చు. వీటిల్లో మెత్తగా ఇది వేసుకోవాలి. వెల్లుల్లి ఎక్కువ ఇష్టమైన వాళ్ళు ఎక్కువ వేసుకోండి, నేను 4 వేస్తున్నాను. దీన్ని మెత్తగా మనం పొడి కొట్టేసేసుకుందామండి. మెత్తగా ఇలా చారు పొడి వేసేసుకుందాం. ఇప్పుడు మనం ఒక గిన్నె పెట్టేసుకుందాం. చారుకి తిరగమాతకి చారే కాబట్టి నూనె కూడా ఒక 2 స్పూన్లు వేసుకుంటున్నాను. కొంచెం శనగపప్పు 2 అంటే 2 ఎక్కువ వేయట్లేదండి. జీలకర్ర కొంచెం ఎక్కువ వేసేసుకోవచ్చు. ఆవాలు నచ్చితే ఇంకొంచెం ధనియాలు, మెంతులు కూడా వేసేసుకోండి. మినప్పప్పు వేసేసి కరివేపాకు వేగాక కొంచెం పసుపు. మీకు నచ్చితే దీనిలో కొంచెం అల్లం ముక్కలు కూడా వేసుకోవచ్చండి. ఇప్పుడు మనము తీసి పెట్టుకున్న రసాన్ని దీనిలో కలిపేసేసుకుందామండి. పేస్ట్ని మొత్తం వేసేస్తున్నాను. ఆల్రెడీ ఉడికించిందే కాబట్టి ఎక్కువ వేగక్కర్లేదండి. కొంచెం వాటర్ వేసేసుకోండి. దీనికి చింతపండు అక్కర్లేదండి, ఎందుకంటే ఇదే పుల్లగా ఉంటుంది. ఉసిరికాయ పులుపు టమోటా పులిపే సరిపోతుంది. సరిపడా ఉప్పు కూడా వేసేసుకుందాం. కొంచెం మరగనిచ్చేద్దామండి. ఉసిరికాయలు అయ్యేసరికండి కొంచెం కాయలు ఉడికేసరికి రంగు మారుతాయి కదా, ఇలా వచ్చేసింది. చక్కగా చూడండి తెరలు వచ్చేసింది. ఈ తెరలు వచ్చిన టైంలో మనం వేయించి పెట్టుకున్న పొడి వేసేసాము. ఒక్క నిమిషం ఉంటే చాలండి. ఇంకా పొడి వేసాక ఎక్కువసేపు కాగక్కర్లేదు. చూసారా, ఇది విడిగా అయినా తాగేసేయచ్చండి. దీనిలోనే తాగాల్సిన పని లేదు. మనం అన్నంలోనే తాగాలని లేదు, విడిగా సూప్లా కూడా తాగేసేయచ్చు. రెడీ అయిపోయిందండి. ఇంకా చివరిగా మనం కొత్తిమీర వేసేసుకున్నాం. చివరగా కొత్తిమీరతో గార్నిష్ చేసేసుకుందాం. కాడలతో సహా వేసేసుకోవచ్చండి కొత్తిమీర. మీకు నచ్చలేదనుకోండి కాడలు లేకుండా ఆకుకూరకే వేసేసుకోండి.
చూశారు కదా ఫ్రెండ్స్, మీకు నచ్చింది అనుకోండి, తప్పనిసరిగా మీరు ఒకసారి ట్రై చేసి ఎలా వచ్చిందో కామెంట్ చేయండి. బాగా నచ్చింది అనిపిస్తే మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేసి లైక్ చేయండి. నా ఛానల్ కొత్తగా చూస్తుంటే సబ్స్క్రైబ్ చేసుకుని బెల్ దగ్గర ఆల్ టచ్ చేస్తే నేను పెట్టే ఇలాంటి సింపుల్ హెల్త్ రెసిపీ చూడొచ్చండి. ఇది ఆరోగ్యానికి చాలా మంచిదండి. శీతాకాలం వర్షాకాలం తప్పనిసరిగా దొరికినప్పుడు ట్రై చేయండి ఫ్రెండ్స్. చూసారు కదండి ఎంత సింపుల్గా చేశానో. మీరు ఒకసారి ట్రై చేస్తారా? ఇప్పుడు సీజన్ దొరుకుతాయి కాబట్టి తెచ్చుకొని అన్ని విధాలా వాడుకోవచ్చు. అంతేకాదండి, ఎక్కువ తెచ్చుకున్నాం అనుకోండి, చక్కగా తురుము చేసుకొని ఎండబెట్టేసుకున్నామంటే ఆ ఉసిరిక పొడిని రోజు పొరగడుపున ఉదయం పూట తాగితే వెయిట్ లాస్ అవుతుంది. మనకు సి విటమిన్ వృద్ధి అయిపోయి రోగాలు బారిన పడకుండా జాగ్రత్తగా చూస్తుంది. అందులో ఇప్పుడు కరోనా వస్తుంది అంటున్నారు. ఈ కరోనా టైంలోనైనా సరే ఉసిరి పొడిని, అలాగే సొంటి పొడి, మిరియాల పొడి ఇలాంటివన్నీ కలిపి ఎక్కువ వాడుకుంటూ ఉంటే మనకి జబ్బులు కూడా రాకుండా రోగనిరోధక శక్తి పెరుగుతుందండి. చూసారు, మీరు ఒకసారి ట్రై చేయండి ఫ్రెండ్స్. తప్పనిసరిగా మీకు నచ్చింది అనుకోండి, మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి, లైక్ చేయండి. నా ఛానల్ కొత్తగా చూస్తుంటే సబ్స్క్రైబ్ చేసుకుని బెల్ దగ్గర ఆల్ టచ్ చేస్తే నేను పెట్టే సింపుల్ రెసిపీస్ అన్ని చూడొచ్చండి. ఉంటానండి, మళ్ళీ మంచి వీడియోతో కలుస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్.